ថ្ងៃនេះខ្ញុំចង់ផ្ញើคลิปនេះទៅអាសាភីលហួយបាទបងប្អូនអសុំទោសណាបងប្អូនឮខ្ញុំហៅពាក្យ RV អីចឹងអនុគ្រោះបន្តិចព្រោះខ្ញុំមិនដែលបាននិយាយคลิปតម្រង់ទៅវាផ្ទាល់ទេដូច្នេះខ្ញុំឆ្លៀតឱកាសនេះនិយាយคลิปសំដៅទៅអាសាភីលហួយដែលរស់នៅទីក្រុង Lowell រដ្ឋ Massachusetts បាទនិយាយម្ដងបាទពួកខ្ញុំទ្រាំយូរហើយបាទនឹងការលើកមុនគាត់តែយើងនិយាយរបៀបគាត់ថាបច្ចិតបជាងបន្តិចសង្ឃឹមថាឲ្យវានឹងវាដឹងអីចឹងឲ្យវាឈប់បន្តសកម្មភាពសំអុយអីចឹងណាប៉ុន្តែប្រហែលជាវាស្ដាប់មិនបានដូច្នេះខ្ញុំនិយាយឈ្មោះវាឲ្យចំថ្ងៃនេះបាទណាអញ្ចឹងខ្ញុំផ្ញើคลิปនេះតដល់អាសគួយអាសគាលហួយខ្មែរលីកជួយកាត់ឲ្យដាក់ភូផងឲ្យដើម្បីឲ្យវាឃើញព្រោះខ្ញុំប្លុក account វាប្រមាណតែខ្ញុំដឹងជា account វា account ពិតប្រកប account ខ្លែងខ្លាយខ្ញុំប្លុកចោលអស់ហើយដូច្នេះវាមិនឃើញ clip ខ្ញុំទេលើកលែងតែអ្នកគេកាត់ clip ខ្ញុំយកទៅដាក់ទៅវាមើលឃើញបាទអញ្ចឹងខ្ញុំសុំផ្ញើទៅវាណាអាសគាលហួយអញទ្រាំជាមួយឯងយូរហើយណាមិនគួរឯងនឹងវាដល់ថ្នាក់នឹងសោះហ่ะឯងនិយាយបរិហាគេអញច្រើនដងហើយណាហើយថ្មីថ្មីម្សិលមិញឯងនិយាយខ្លាឡាយคลิปមានគេប្រាប់អញឯងនិយាយខ្លាយคลิปសំអុយអារឿងកិច្ចការអញរោគស៊ីរោគស៊ីឡុងចុងរោគស៊ីស្អីស្អីរត់ចោលទីក្រុងឡូឯងនិយាយទៀតណាឯងនិយាយទៀតដូច្នេះអញចង់ប្រាប់ឯងអញចង់សួរឯងខ្លះអញប្រាប់ឯងខ្លះណាចោះឧបមាថាអញរោគស៊ីទៅវាខាតណាវាទៅក្បាលអីហ្នឹងអាស្គីលហុយណាការរោគស៊ីវាមានខាតវាមានចំណេញណាក្បាលឯងហ្នឹងគេរោគស៊ីចំណេញក៏ឯងមិនសុបាយចិត្តដែរព្រោះឯងច្រណែនគេណាគេរោគស៊ីខាតក៏ឯងហ្នឹងមិនចូលរួមកើតទុកជាមួយគេដែរឯងអង្គុយសុបាយតែគេរោគស៊ីខាតមិនត្រឹមឯងសុបាយតែម្នាក់ឯងទេបើឃើញអ្នកណាដែលគេរោគស៊ីខាតហ្នឹងឯងនិយាយបង្ហាញគេក្នុងសាធារណៈដើម្បីឲ្យគេជួយរួមត្រេកអរនឹងអ្នកដតីរោគស៊ីខាតនឹងគឺជាគួរក្បាលឯងអាសភីលណាគួរក្បាលឯងគេរោគស៊ីមានក៏ឯងមិនអបអគេដែរគេរោគស៊ីខាតឯងសบายចិត្តណាស់ពួកឯងនឹងណាពួកឯងជាមនុស្សធន់នឹងអាសភីលហុយអញមិនចង់និយាយទេប៉ុន្តែថ្ងៃនេះអញនិយាយម្ដងណាអញខំពីដើមអញរាប់អានឯងដូចជាមិត្តភក្តិបងប្អូនចឹងណាតែឯងគ្រាន់អញលេងសើចឯងអញលេងសើចជាមិត្តភក្តិឯងចង់គំនុំគុំគួនអញអញដឹងចរិតឯងបើអញដឹងអញ្ចឹងអញស្ដាយការរាប់អានឯងណាសូម្បីតែប្រពន្ធឯងអញក៏ឯងហ៊ានសំអុយដែរអាសគីលឯងសិតតែប្រពន្ធអញនឹង CVP ប្រពន្ធអញមិនមែនអ្នកនយោបាយទេក្រុមគ្រួសារប្រពន្ធអញក៏មិនមែនអ្នកនយោបាយដែរឯងដើរទៅប្រាប់គេថាប្រពន្ធអញ CVP មិនត្រឹមប៉ុណ្្នឹងឯងសំអុយថាអញធ្លាប់មានកូនមានប្រពន្ធនៅ Philadelphia ណាហើយចម្រុតប្រពន្ធអញសពថ្ងៃហ្នឹងឯងថាប្រពន្ធអញសពថ្ងៃហ្នឹងជាប្រពន្ធគេនៅ Philadelphia អញទៅចម្រុតប្រពន្ធគេឯងចង់ដឹងឯងទៅសួរបងប្អូនដែលអ្នករាប់អានណានៅក្នុងចំកោមយើងអ្នករាប់អានគេដឹងប្រវត្តិប្រពន្ធអញច្បាស់ថាប្រពន្ធអញហ្នឹងមកពី Philadelphia អត់អ្នកខ្លះគេគ្រាន់តែលឺអញ្ចឹងគេក៏វីក្បាលព្រោះគេស្គាល់ប្រពន្ធអញច្បាស់ប្រពន្ធអញមកនៅទីក្រុង Lowell ទេអាសគីលណាມັນធ្លាប់នៅມັນធ្លាប់នៅទីក្រុង Philadelphia ទេហើយអញក៏មិនដែលមានប្រពន្ធឯណាក្រៅពីប្រពន្ធសត្វថ្ងៃនេះដែរអាសគីលហុយកូនអញមានតែ2អ្នកនេះទេបើឯងខ្លាំងបើឯងប៉ាកែទៅស្រាវជ្រាវមកក្រែងឯងប៉ាកែណាប្រពន្ធអញពីដើមឈ្មោះអីកូនអញពីដើមនឹងឈ្មោះអីឯងដាក់មកអាយុប្រមាណឯងដាក់មកបើឯងប៉ាកែណាសុំទោសបងប្អូនខ្ញុំសមអនុគ្រោះបន្តិចអាឯងនេះគឺជាមនុស្សល្ងងហើយមនុស្សចំណែនឈ្នានេះអ្នកដតីមនុស្សរាប់អានមិត្តភ័ក្តិហើយសម្លាប់ការរាប់អានមិត្តភ័ក្តិណាមនុស្សឯងនេះគឺអាសេរពឹសអាសគីលហុយប្រពន្ធអញពេលឯងទៅផ្ទះណាអញចង់ហៅឯងមកលេងផ្ទះណាប្រពន្ធអញអត់ទឹះបន្តិចទេសុខចិត្តដាំស្លរៀបបាយរៀបទឹកទទួលឯងហើយអត់មានមកចលុកងាត់ជាមួយឯងនាំមកថោកទេនៅអត់មានមករំខានការសន្ទនាជាមួយឯងនឹងអញទេទីបញ្ចប់បាយស្អប់អញខឹងអញឯងនិយាយរឿងអញទៅ
ก้มต้นในใจปักปองเอาของคนอันเทียนไอ้เชื่อมันนุ่มมาห้าเท่าของพอดอาสกิลไอ้ปักปองของคนโกนอันกลัวในใจคลาบไว้ในใจจราดองไอ้สกิลนะถ้าเรื่องโรคซีไอเออันอันดาวต้นในใจเรื่องไอ้เธอขยมกิจเธอกรรมกรอแซมบลีไอ้นึงเธอขยมกิจนั่นมาไงเธอแซมบลีเนี่ยอันดาวเลยวันไหนเจนม็อกโดยรึกมาบ่าวเธอโดยครูนไอ้นักเอฟบีไอ้นักเลี้ยงเป็ดนาเธอเป็ดมูกระทาปูมูไวฮาวีนามอกจะเงินจะงานควาเซสัมบ้านนะอันมันได้เงยได้ปัญหาเธอเข้มเกย์เธอกลีเกย์ได้กับกรอนบ้างนะอันได้เงยเรื่องไงเด็กไอ้โรคซีจำได้หรือขาดเรื่องอันไอ้เรื่องไงนะอันโรคซีจำได้หรือขาดเรื่องอันตายเนอะบ้านโรคซีขาดไอ้มันจำโกนปะปนอันได้อาสกิลนะบ้านมันบ้านเงียนกาเศร้าสลายที่ไอ้โจลมารวมโจลมาจำโกนของปูนไอ้เคยเนี่ยนะไอ้เคยเนี่ยสกิลนะไอ้ซ้อมตึกก็วันไงอ่ะชื่อสมาร์ก่อนก็เธอการได้ทำไปจะจำโกนของปูนอันนะเนี่ยสกิลบ้านมันช่วยอันนัดมันช่วยยุลจัดเนี่ยตัดตีได้หายก็หมดลานกี่นะอันสบจะตัดเธอการอันอัดเงินฟาลดิสเบลที่อันอัดเงินจะส่งลุยรอดที่แต่เปลนาเปลนังเถื่อนอันซ้อมตะก้ออันตัดเธอการเช่นมาพิเธอการอันซ้อมตะก้อนะก้มเท้าตีไปอาสกิลไอ้ในเย่ประดับเรื่องจราณะสับไงนี่อาก็สอบแปนเวียนเวียนในเย่เกี่ยวกับสายไอ้ที่ไอ้กับปวงไตบ้านซาปรัวประดับเรื่องตัดดอลก็สอบแปนตัดดอลอาไฟโดนัทสักแต่เปี้ยจังมาปีไอ้ต่างอ่ะผู้ไอ้จองแกนก่อนเคยมาไว้อันผู้ไอ้จองกลุ่มหนึ่งอันมนุษย์ไอ้นี่ปึกปูนะทักเทียมนะอาสกิลนะปัจจัยทักเทียมบ่มพอดใบจัดซื้อมวยตัวมวยมาก้มตบบัวเกมาสมอยอันนะถ้าปู่นุเวียนละง่วงเวียมันดังชอลเรื่องกาเปิดเวียมันดังเวียแจสันดีเยอะแล้วขมุยอันนะปูนอันตัวจะขมุยฮิงสอบซานอ่ะนะขมิ้นแจงมาปีน้าแจงมาปีใหญ่ผู้หายโจลตัวจะมวยต่อยหักต่อยหังแกนกรเนี่ยเต้านะเราอุกเลยคือสมได้ต้องอ่านนั่งแจงปีใหญ่ประดิษฐ์ต้องอ่านสกิลไอ้กองคลังไปนะไอ้เนี่ยทั้ง CPP ดอยซาทั้งรถไทยบาดอยซาผู้ไอ้มันบานสีชังปีเดิมอ่ะไอ้เนี่ยจะมวยบอมโอนไอ้นะสกมานะเมียนกันไลน์ได้ทุ่มนะไอ้เธอเชี่ยกันไลน์ได้จ่อไลน์เนี่ยแกเอาท่าซูนกับซานนะพญาปูเพลิงเกย์จราวนะตู้สกมานะไปตักตังอ่ะไลน์ตีโรมานีสถานนะเนื้อสกมาปนแต่รถไทยบาดผ่านจะยกได้ใหญ่คละบ้านที่ไอ้ขังปัจจัยเราเมียนเตียนสับทำไมนะปัจจัยใดนั่งไปเอาเชียนขนมชมพูปองโอนไอ้ที่เม็ดชมพูไอ้ที่นะไอ้ก้มคลังไปอาสกีไอ้ขังรถทางบ้านดอยซาบมันบานสีจังปีดามไล่ไอ้กระดาษแบบเชียชวนดินะปัจจัยดอยซาเมียนปัญหาเรื่องใดทะเลไอ้จังตื้นนะไอ้หาเรื่องเซ็งเตี้ยไอ้เมียนมันบานนะไอ้ไปเชี่ยมันบานหลังกิตังตังไอ้เธอทุ่มน้องสกมายจังตะไหลก็จองกุมนุ่มจังตะนะไอ้มันจองยัยได้ปะไหนบอร์ฮาเกย์อันจานนะบองสวดสมโตบองมวยนังเวียเขี่ยมทรบรอบอันเวียโดยจิมมัดโดยจีบองมันกูนาเวียไปประฮาปรดดเรื่องจังไอ้บองสวดสมโตไอ้สมโตบองโอนได้รอบอันที่นาทีกรองโลเวลนะได้เคยคลิปเขี่ยมนั่งเวียประมาทปะปนเขียมสัตว์ปะปนเขียมนังซีบีพีเขียมจมรถปะปนเขียมนังเมาปีเฟลลี่เขียมเมียนสำเร็จอ๋อนังเก็บเงาเขียมแจ้งปีมอดเวียแจ้งปีมอดเวียเก็บเงาเขียมเราโหเวียสมอีเขียมมาติงสัญญาบัตรคลายคลายสัญญาบัตรคลายคลายไอ้เบอร์เขียมมันจังยัยขนมครัวครัวซาเวียทุลอบมาเพียบานเอาเป็ดเขียมไหนเขียมมันหนียดิขนมกรมกลัวซาเวียนั่งทรมมาเพียบานเป็ดเขียมได้ให้สัญญาบัตรคลายคลายไอ้อาสกี้ละบัตรกรมกลัวสายทรมมาเพียบานเป็ดอันนะ
สมโตบอกโอนบ้างยัยจังคละเขียมบัดตรอมมันบานทีเวียโรตัดดาวเจ้าเขียมทาเวียนยัยทาเขียมรถเจ้าที่กรองโลเวลเมียนเรื่องไอ้สอบเจ้านะสอบมันสอบเรื่องไงเนี่ยไอ้สอบอันไอ้สอบตัวเรื่องเกตาเนี่ยไอ้สไลน์อันก็สไลน์ตัวเรื่องอันนั่งเกตาเหมือนเรื่องไงนะไอ้ชื่อบาราทายเฉินไหมคนแต่เป็นไงยกเรื่องอันมาหนียัยขนมซาเทียนนะคือไงกับปุ้งสบายจัดนกน้องกาสมอยอันสบายจัดเบาประมาณกิสอปอันเมนไอสบายจัดนะแต่กิสอปอันนะสู้ได้บองเลมเฮไปแจ้งนาลังเวงอาสกิลอันอัดเงินตกมุกอ้อยทีตีหายตัวบองโอนมันแพ้กอดคังอันยังไม่ก็อันมันควอลได้เลยนะอุปกรณ์มันเมนจีอันทีนะอารมณ์อันคือจีอันเนี่ยมีอารมณ์กูก็ต้องปล่อยให้ชีมันยุ่งอารมณ์อันดีหายไวผ่านจานนะสัตตาปปุนอันหนึ่งกันนักปะไปยืนจนปปุนอันหนึ่งน่ะทะเลจะดอลอายุโกงมาเนี่ยนั่นโลเวอร์ทาปปุนอันขมวยหิ้งหิ้งบนเฮียนบนไหนใส่ขมวยหิ้งบนเฮียนนะเวียดตาจีบเรื่องปปุนอันตัวเองนะไวไวอันไวมากกําเท้าเตี๊ยบไวอ่ะรูปดอลเกออันดาวตะไวดอลประปูนไหนที่อาจมพูดนะอันดาวตะประมาณประปูนไหนเนี่ยอันตัวที่อันข้างไหนก็อันดาวกระรุบประปูนไหนนะอันกระรุบกวาดโดยจะบองได้นะไอ้กําเพลย์ตัวกวาดกันเชิงไหนก็ดอยตัวยังหน้ากวาดประกวาดกันเชิงไหนปลุกกวาดเชื่อประปูนไหนมันแต่ตัวยังหน้าอันมันสอบมันประกันกวาดทีอันไวพาไวตายไอ้กรมทัพติดไปอาสกิลนะบอลละงวงไอ้แต่ตัวล้วนทางละงวงกรมเธอแจกรมดาวอดอาทำไมนั่งทำไมเอาสอบเนียกน้องสกุลใบสอบอ้ายใหญ่สอบตาอันบานเฮ้ยนะกรมโตปะบูลแกเอาสอบชมวยไอ้ตัวเนี้ยกล้าตั้งชอลแจแต่ชื่อไอ้ตึ้งนะรู้ไอ้จังไอ้เกสอบอันไอ้จังเกอบบักอันปนแต่ให้บักการกับนุ่มขนมสังคมขมายการตะกลางล่ะทั่วไอ้ขมายชลุกนี่กําเท้าเตี๊ยบเป้จ้ะนะตาเจเกสัตตายวนเจยวนเจ้าหาแล้วขนมครัวสายเมียนยวนไอ้นะไอ้ฉลาดตาไหมไอ้ปากแก่ตกยวนไอ้จอบตือไอ้เมื่อครัวสายอัดเมียนนาเมียนยวนมาเนี่ยที่อันปรับคือเจ้าอันสารยุนอันเมียนยุนมาเนี่ยเทพเอ้ยนะแต่ไอ้ได้เจ้าได้คังเกสัตยุนกรมครัวสายเมียนยุนประมาณเนี่ยไอ้ในอาสกิลกองคลังไปอ่ะนี่บอกโอนผู้อ่านนี่เวียนจังอะบอกโอนผู้อ่านนี่บอกวิอัดบังกบาลยมเจ้าบานวิบังกบาลยมแต่สกับบริษเวียเธอเต้ามันรู้โอเคบอกคนสมโตยีปันนังจับจ้ะมาเอาเวียพเนียคู่เวียคลาบ่ยังมันยีเวียทายยังคลายเบียเวียทายยังหลงงวงเวียทายยังนั่งเตาปูเวียนั่งเทไอวานเสียบจัดเสียสไลด์แต่จัดพอเวียปะปนเชี่ยมาดอลสับไงปะปนเชี่ยมอัดเมียนมาอัดเมียนไทยบองไม่โกบองสกีลนั่งกันยีจังนะปะปนเชียมอดเมียนมอดมาส้มใบยีจมวยเชียมใช้ไม่บองไอ้เนี่ยไม่กวาดนะอันยีจังจมพัวเยอะปะปนเชียมเธอมันดังมันลืออดมอดมาย้ำเพี้ยตึปะปนเชียมล้อนะใบตึกเธอเอาเชียมย้ำเธอการโหดนะใบตึกเย็บจำเอาเชียมเชียมยีเฟซบุ๊กก็มันลืมอดจังรอบอาเนี่ยหน้าก็มันลืมอดเกย์เนี่ยยีบอร์ฮาเกย์ก็มันได้แบบขยมโรคเรื่องขยมหรือก็สาวมองสงัดโดยฉะนั้นเราแต่เนี่ยยีกาพี่ประปวนอันยังสกิลเลยก้มคลังไปใหญ่นะไอจังยังไม่เพี้ยมอ่ะไอจังยังไม่จะเลยนะก้มเพลย์ไอไอจังพังกับเพลย์ไงเนี่ยไหวอ่ะซานะฮะทอดบังพังกับเพลย์นะจีขนมลาในจังโอ้ลังเสียกับเพลิงเคลย์นั่งอันทรวงเคยได้
mấy ai chọn cho mình ở lực dẹp anh mới ai chọn cho mình ok bong phôn xong tu bơ mình dây bằng chanh mà nô sực sân chê tà nà bớt tê vi ọt đăng tê vi s man dương lên sao cho mùi vía nó bong phôn à phôn đi vi s man dương lên sao cho mùi vía nè yeah cho mình tới sọc vua nó mấy bà ca bà đây vua nó vua chắp con người tới tròn đây sọc vua nó tới si ách vua nó phát tức nôm vua nó cho bà đây vua nó chia tới mình hủy sọc vua nó là bọn liêm hình nè chia tới lên sọc vua nó bà này dốc lươi là trai sọc vua nó bà này dốc lươi tới ai mai không hết bọn bôn sạch nhiên nó sọc vua nó bà này chia hỏi hủy tế bà đây à rưỡng nó kia mình chong thì dây bà đà ca bất viên chăng ไอ้ทั้งไอ้มุกก็เวียนเต่าสับยวนนะอาสกิลนั่งดูกูสั่งยึดคางโกนปลาซาเวียนนั่งเต่าสับยวนไม่น่ามันเร่งต้องอ่อนดิเวียก็เต่าเล่นสับยวนนะบองบอลบ่าวเวียเวียเต่าเมนเวียอ่อนเห็นทอดดิเวียคลายลูกไอ้เจ็บริควนเวียแล้วเวียเต่าสังหัสสังหัสไอ้จังเต่าเวียเต่าซีกับตีอยู่นี่โอ้ตายอยู่นี่จังเต่าซีไอ้ปักตึกงมนั่งสับยวนนี่จังเต่าไอ้มุกเวียเต่าเชื่อขย่มเต่าบองบอลสมโตมาดอลมาดอลนี่มาจิตเราจ่อว่าตัวอันนี้บองโอนยังโรคซีเมียนบานวิอัตรีอยังตีอัดจุยตรีอตีนะวิมันสบายเจ็ดตีแต่บ่ยังโรคซีขาดเลยนะโรคซีขาดเต้ายังนั่งวิอันเชียงวิจังเต้านะอุติฮอนะอันนั้นวิสบายเจ็ดอะมันทำสบายเจ็ดไอ้เวียปัจจัยเรื่องยังเวียบอร์ฮาเกยังตะเบยนอมโอเคนั่งอ่ะเนี่ยตะตีนั่งกิสาวกิยงยังบานเวียสบายเจ็ดนี่ปูยาอ่อนนี่คือปูเตวตอดบองโอนนี่ปูเตวตอดให้เขียวบองโอนเขียวมาเนี่ยโรคซีอาจจะนั่งก็เมียนอาคาดก็เมียนเมียนยังโรคซีจะนั่งต้องอ่อนเตยังบิสเนสบองโอนเวียนเจาะเวียนหลังอาการปลาดูนั่งทรมานาที่เงียนการปลาดูสกปรกมาดองโรคซีนิสเตอร์มาดองโรคซีนุสเตอร์จับไอบานนังเตอร์นะจับไอจะนั่งยังโรคซีขังนังเตอร์มีเจริญทรมานานะให้เชื่อมเธอการขังได้ลังเชื่อมเหนื่อยนายให้เราเล่นควาเลยบองโอนนะเชื่อมเธอการมาเพย์ชนะมันเลยเราเล่นควาเลยให้ยังไงบานสัตว์ไงเชื่อมเธอการเกสรูลมันควอลตัวตาเธอกาโอเคยังดังอัดดอลเมาส์ยังโจลตัวเธอกาใจมาวิ่งหายมันควอลตามไปมาแต่ยังบางการยาไล่กลัวไอ้จุงการเมียนามันดึงจังอ่ะวีจำจะนายยืนจังอ่ะโดยฉะนั้นตัววีอัดเมาส์สปูดยังดิวีมันสควอลยังอาคลาวีมันสควอลยังจังเบากาโคสนาปูนึงจังตัววีสอบยืนเด้อวิอัดมาก็ไหลยืนตียกลุยนั่งเต่าก็ไหลแกงซอก็ไหลยูนี่จังเต่านะโดยใช้เวียนเมียนกายังโรคสีก็เวียนมันเสือบานประมาณได้แต่สามเมียนหาผู้อาสังคมผู้อันจังเวียนตามชนีนี่ยืนจังเลยนะมาบองสวัสดิ์ยัยทำไม when you buy a home in Korea บองสวัสดิ์บองยัยเต่านะจำเบอร์แต่เป็นยมติงเตี้ยนเอากับลีโฟเนียเวียทักยมบานลุยเมาปีฮุนไซน์เลยบานติงเตี้ยน้ำมีนลุยรอบไซน์ติงเตี้ยอัดเข้าเตะบองสมบูรณ์ไอ้ในยีนั่งเต้าหายเมื่อแต่ยังเธอการมาเพย์ชนะนั่งอัดซอลมาลุยมาเรียลยังเวียกัดไทยยังเธอการนั่งอัดมีนซอลลุยมาเรียลเลยอัดมีนสมาร์ทเตี้ยติงเตี้ยเต้ติงสมบัยเต้อาผัวเนี่ยเวียเจ้าไทยยังอัดมีนสมาร์ทเตี้ยติงเตี้ยปนแต่ปล่อยยืงอัดสมัติเพียบเต็งเตะเมนเต็งนกเราสเปียนเมนวิอัดยิ่งช่วยอันนัดยืงเตะวิ่งสาวจำอ้อยืงเตี้ยไทยยืงอัดปานกาเนี่ยวิ่งไทยยืงเล่นละใบจ้าเนี่ยเราอัดเงินลุยเต็งเตะได้เนี่ยโกนแบบปนเล่นอ้อยเราวิ่งตัดเด็กเนาะสมมติจ่อกราวสเปียนเนาะวิ่งไทยยังสาวยืงเตี้ยปนแต่ปล่อยยืงเงินลุยเต็งเตะสมัยเงินล้านกู้ซ้ำเมื่อวิ่งไทยยังสีลุยคนแสนให้ปิดประกาศตาบองสมบูรณ์
ជ្រុលយំចឹងហើយបងប្អូនខ្ញុំមិនចង់និយាយខ្លាំងខ្លាំងទេប៉ុន្តែវាហួសហេតុពេកណាហួសហេតុពេកបងប្អូនខ្មែរយើងអត់មានត្រូវការមនុស្សអញ្ចឹងធ្វើឲ្យខូចសង្គមទេមកដល់ណាហើយបាទសុំទោសសពខ្មែរវាមានរឿងអាក្រក់វាមានរឿងល្អសពខ្មែរយើងណាដូចថ្មីថ្មីនេះសពខ្មែរក៏មានរឿងដែលយើងគួរឲ្យរិះគន់មិនពេញចិត្តដែររឿងថ្មីថ្មីនេះដូចម្សិលមិញម្សិលមួយថ្ងៃអញ្ចឹងមានលោកម្នាក់ផ្កាយមួយគាត់ជាពេទ្យហានទៀតឯផ្កាយមួយណាគាត់យកកំភ្លើងខ្លីទៅវាយក្បាលដូចមេសន្តិសុខរហូតដល់គ្នាចាញ់ឈាមសន្លប់ត្រូវដេកអស់ប្រមាណថ្ងៃអញ្ចឹងនឹងគឺជារឿងអយុត្តិធម៌មួយនៅប្រទេសកម្ពុជាណារឿងអស់នឹងរដ្ឋាភិបាលត្រូវតែធ្វើអន្តរាគមដើម្បីរោគយុត្តិធម៌ឲ្យជនរងគ្រោះដោយសាររដ្ឋាភិបាលបាត់ធូបាត់ថយមិនអើពើនឹងហើយបានគេស្អប់ដល់រដ្ឋាភិបាលណាគេថារដ្ឋាភិបាលទេរាជានវាអញ្ចឹងណាសម្បូរដោយមន្ត្រីអញ្ចឹងរឿងរដ្ឋាភិបាលខ្មែរស្រុកខ្មែរវាមានរឿងល្អរឿងអាក្រក់អារឿងអាក្រក់ក៏ចេះតែមានទៅយើងក៏រិះគន់ទៅណាសង្ឃឹមថារដ្ឋាភិបាលនឹងជួយកែតម្រូវបន្តឹងច្បាប់ឲ្យវាល្អទៅដើម្បីឲ្យប្រជាជនទទួលភាពយុត្តិធម៌ខ្លះប៉ុន្តែរឿងល្អក៏វាមាននៅស្រុកខ្មែរមាននិស្សិតបញ្ញវន្តច្រើនណាស់នៅពេលឥឡូវនេះដែលរដ្ឋាភិបាលបណ្ដោះឲ្យមានការរៀនសូត្រយើងជួយជំរុញឲ្យប្រទេសខ្មែរមានបញ្ញវន្តឲ្យច្រើនពេលណាដែលយើងមានអ្នកចេះដឹងច្រើននៅក្នុងប្រទេសកម្ពុជាយួនមិនអាចត្រួតក្បាលយើងបានទេដូច្នេះហេតុដូចមកដេចបានខ្ញុំនិយាយគ្រប់គ្រងការបណ្ដោះនិស្សិតបញ្ញវន្តនៅស្រុកខ្មែរបែរខ្លាយទៅជាការចោទប្រកាន់ថាខ្ញុំត្រូវកកូតអាយ៉ងហ៊ុនសែនទៅវិញណាសិតតែស្រែកថាខ្ញុំនឹងអាយ៉ងហ៊ុនសែនត្រូវកកូតហ៊ុនសែនត្រូវគេបោះឆ្អឹងឲ្យណាហេតុដូចមួយដេចទៅជាអញ្ចឹងខ្ញុំគ្រប់គ្រងនិស្សិតស្រុកខ្មែរឲ្យគ្នាមានចំណេះចេះដឹងឲ្យច្រើនជំរុញរដ្ឋាភិបាលហ្នឹងឲ្យជួយឲ្យបន្តធ្វើអញ្ចឹងទៅទៀតឬមួយពួកនឹងចង់ឲ្យយួនត្រួតក្បាលខ្មែរយើងនិយាយវាយប្រហារខ្មែរយើងអ្នកចេះដឹងពេលណាយួនការពិតនៅក្នុងស្រុកខ្មែរមិនអត់ទេយួនវាមានយួនតែចេញអត់អស់ក្រោយពីមុនពីសន្ធិសញ្ញាទីក្រុងប៉ារីសហ្នឹងគេឲ្យយួនចេញទៅវាមិនអស់ទេណាវានៅនឹងដូច្នេះចង់ឲ្យខ្មែរយើងល្ងងឬខ្មែរយើងឆ្លាតបើខ្មែរយើងមានអ្នកចេះដឹងច្រើនយើងមានគ្រឹះរឹងប៉ឹងណាយើងមានគ្រឹះរឹងប៉ឹងសពទោះមកដល់ផ្លូវនេះប្រយ័ត្នប្រយែងបន្តិចបាទព្រោះមានប៉ូលីសមួយនៅនឹងផងនិយាយចុះនិយាយឡើងប៉ូលីសហៅឈប់នឹងយ៉ាប់ណារឿងលោកហ៊ុនសែនគាត់មានរឿងវិជ្ជមានអវិជ្ជមានកន្លែងណាយើងឃើញគេធ្វើត្រូវយើងជួយលើកទឹកចិត្តទៅខ្លាចលោកគាត់បន្តដំណើរទៅមុខទៀតណាកែបន្តិចម្ដងបន្តិចម្ដងទៅកន្លែងណាដែលយើងត្រូវរិះគន់យើងរិះគន់ទៅដោយរឿងលោកប៉ូលីសកាយមួយប្រើហិង្សាទៅលើមន្ត្រីរដ្ឋាភិបាលអញ្ចឹងឃើញទេហើយអំណាចយើងប្រប៉ុន្មានផ្កាយមួយហើយយកកំភ្លើងយកអីទៅវាយក្បាលគេអញ្ចឹងដូច្នេះកន្លែងទៅនឹងរដ្ឋាភិបាលខ្មែរត្រូវចាត់ចែងឲ្យច្បាស់លាស់ដើម្បីរោគយុត្តិធម៌ឲ្យប្រជាជនឲ្យគេសុខចិត្តផងណាខ្ញុំរឿងអាចនិយាយពីរឿងយុត្តិធម៌វិញគឺរឿងតឡាការនៅប្រទេសកម្ពុជាបើសិនតឡាការនឹងជាតឡាការទេលេតឡាការយ៉ងហើយចាប់អ្នកដាក់គុកដែលពាក់ព័ន្ធនៅក្នុងនយោបាយហ្នឹងខ្ញុំមិនសូវថ្កោលទោសប្រមាណទេព្រោះវាជារឿងនយោបាយប៉ុន្តែធ្វើឲ្យម៉េចឲ្យតឡាការនឹងឲ្យវាមានភាពឯករាជ្យចំពោះប្រជាជនស្លូតត្រង់អ្នកដែលអត់ពាក់ព័ន្ធនៅក្នុងនយោបាយបើគេអត់មានប្រជាជនធម្មតាដូចគេរឹបយកដីធ្លីផ្ទះសំបែងអញ្ចឹងណាដោយភាពអយុត្តិធម៌ត្រូវផ្ដល់ភាពយុត្តិធម៌ឲ្យពួកគាត់ណាពួកគាត់អត់មាន involve អត់មានចូលរួមនៅក្នុងរឿងនយោបាយទេណា
ปนแต่เรื่องนโยบายเซ็งยังมันไอเจ้าเท่าเกจับเนี่ยนโยบายนี่ดักกุกดักจ่อผมเปลี่ยนฤทธิ์เชี่ยตับไตเสร็จมาดูอาเรื่องนั่นเชี่ยเรื่องนโยบายเกดอกสายตื่นโมเนี่ยคลังเชี่ยสดจังเชี่ยเจ้าเนี่ยไปช่างไตได้จบกุกเฮวิจิฮอดรู้ตีปนแต่กว่าได้ขยมสนมโป้ท่าบาร์เซนตลากาเนี่ยปลายฉบับอนุวัตฉบับสมเอาเมียนเพียบยุทธทอสมัยไปจีจนได้อัดเมียนเปียปอนเอาขนมเรื่องนโยบายแต่ปนังนี่เรื่องนโยบายนั้นเชื่อมอัดเมียนในใจนี่มาเนี่ยยังมาเชื่อมจังท่าเรื่องสกไม้เมียนเพียบวิจิเมียนเพียบอักวิจิเมียนยังมันอาเจตปัตโตริกุนกาบมุกไวพาบกาบมุกมันเลิกเรื่องหล่อได้สกไม้เรื่องเมียนกาพิวัตเรื่องสกไม้จะเปียบมโนเกนั่งปฏิหน้าได้มันจะเปียบมโนเกส่งไปสหรัฐอเมริกเนี่ยก็เมียนบอมนอลได้นะบอร์ดเมียนบอมนอลดิแต่เธอไอ้การบอร์ดใจลุยกันหมดปลายกาตีตาสัวแต่ไปเชียร์ชวนเนี่ยในยีนั่งนอมเนี่ยกันจอบกับนั่งตกกับก็รีได้โดยจะนอนขมายหอมบอกดำใบบอกคอบอกการพอลหรือจะยังไหมนะยกช่อมเย่บอกผมสมโตเมียนลานปลิขมายนี่ฟ้องบาลปุญญาติสมโตบอกพูดนะกาเจ้าประกันเลียปอนั่งเวียคลังให้เรื่องโลกคนแฟนก่อนเลิกชุมพกยมในเย่นั่งอ่ะ it's not under my control มันเมนจีกยมมันอายตกสกัดบานเต้นเนี่ยนาเลิกชุมพกยมในเย่ไอ้จังอ่ะนั่งเรื่องพอก็ยมอดดังครัวในฟองนะยมเย่ก่อนนะตะตัวสกอลเพียบวิจิมีในประเทศกัมพูชีปันแต่ปุ่นนั่งเวียจระแนนเวียคอมสไลจีสไลน่ะเลียปอปันนังให้วิอัดบานกาความตรูให้ปัจจัยจนขมายขนมสลบไอเหล่านี้กดความตรูเข้มฉันนะมันเมนแต่เนี่ยนักขนมกระดาปะปัจจัยจนเต้เนี่ยปัจจัยจนแต่รู้นักสามัญกดกระตักยมในใจตรูในใจดำใบบ่งรูปบ่งรูมขมายกับเมาชุดลูกเหนียในใจตะตัวสกอลกาเพียบอาพิวัตตะตัวสกอลเพียบสกสันตะเพียบตะตัวสกอลกาเจดังในประเทศขมายในสัตว์นักสกขมายยังไอเหล่านี้เจ้าชราหนักก็มอยมือเงี้ยผู้เกย์นะเนี่ยคลาสมาเรียนอเมริกาเนี่ยคลาสมาเรียนฮาร์วาร์ดเนี่ยคลาสนี่เยอะแยะฉบับเชียงเชียงตมไรไปเชียงเก๊กปูเชียงเชียงตัวเทียนเนี่ยคลาสเรียนอายุมาเพย์ปรามชนามเต้นะเพื่อการเมียนตมไนก่อนบาลบเชียงโลกประเทียนพ้องโดยโอนเปล่าขมวยเปล่ามาเนี่ยนู่นอายุเพย์ปรามเพย์มวยอ่ะแล้วกันข้างกันไล่นักน้องกรมพลแอมซอนนะเกอเอากวาดทือมุกตำไนงุ้ยเราทุ่มเราขนมหนึ่งเชี่ยขมิ้นเพราะนิสัตขมายเรียนจบนักสารอดอเมริกแต่กวาดมาปีสองขมายมาเรียนสารอดอเมริกนะเชี่ย foreign student เชี่ยคนสกาวประเทศกวาดเรียนจบเกเคยสนาได้กวาดเกเคยกาดอกปีสองกวาดหล่อปูกรมหุ่นอเมซอนยกกวาดตะทือกากันธนาทุ่มมวยโดยฉะนั้นกวาดนั่งหายทั้งไงมุกนั่งช่วยสดาปฏิจิตยิงขนมจำดาวมีซับเซมเซติดหัวกวาดเมียนกาดอกไปสอดขนมอาคัมเมอร์สนกขนมกาจำนวนติงลวดโดออนไลน์กวาดนั่งไอเต้าบดดอกมันดาลนี่ซับปปอนสกไม้นั่งไอเมียนริจจำรันนกขนมกาฟื้นเซตกิ๊กโดยเจี๊ยลูกเจ๊กแจ๊กนาเจี๊ยดามลูกแจ๊กม้าเคยเนี่ยนะเลิกสตุยปฏิจันคลังนะแจ๊กม้าได้บังการกรมพลอาลีบาบาจำนั่งดอรอทาวิบาจันจานะเมียงเถ้าเมื่อทนเทียนมนุษย์จังสามังสีมันอาจเปรียบเทียบจมูกโป่งนังบานทีนะให้มันเอาเข้มตะตัวสควอลอย่างไม่บอกผมยังเถ้าตะตัวสควอลเลิกตึกจัดนะตรมกลัวซาลูกคนแสนกดมันอายสัตเทยูบานเตนาริยะเปลเชยูไว้บานเตเบียงเต้าตะเมียนกาปลาดูบดติดบดองมันติดบดองยังก้มกึศตาเรื่องตะโกลหนก้มกึศตาเรื่องลูกหนแสนกึศเรื่องตู้เต้าขนมปฏิกึศเรื่องหล่อนะกึศเรื่องตู้เต้าขมีนเอาไว้ตกสกัดเอาเปลเลียบานเตเปลเลียนงนอมกาปลาดูเซตตะกายริจมราในเซตตะกายนั่งทัวร์เอาประเทศขมายมีนกาพลัดดูแต่เปิลไปจีจวนขมายมีนกาเธอจราญมีนประเบียวจราญเพียบปกระลุยนั่งจอกซอยนะมนุษย์ได้เมียนประพฤติอำเภอปกระลุยโดยสารุสีมันเสือบานมันเสือมีนลุยจ่าย
อึ้งเตวิจฉตาประพฤติเรื่องนั้นไอ้จีฮอดอุ้ยปัตย์บอมมนุเมียนประคายฉันเมียนการูนัสจะสู่เรื่องปกระลุยนั่งจ่อดาวสไปประวัติมาอ๋อคนบอมป้องเชียงมามาดอกไหลเธอการเชียงส่งบรรจับบาดจมเรียบเลี้ยให้ให้แฮปปี้มันดีต่างอ๋อคือแบบ